އައްސަލާމު ޢަލައިކުމް. ޖުމްހޫރީ ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮ އެދުންތައް ޓީވީ ބެލުންތެރިންނަށް އަރިސްކުރަމުން އަޅުގަނޑު ބައްދަލުކޮށްލީ ޖުމްހޫރީ ދުވަހުގެ ހާއްސަ ޕްރޮގްރާމް ރަހުންނާއި ރަނީން މި ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ. މި ޕްރޮގްރާމުގަ އަޅުމެން އަލި އަޅުވާލާނީ ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ބޭބޭފުޅުންނާ އަދި ރަސްކަން ކުރެއްވި ޑައިނެސްޓީސްތައް ނުވަތަ ދަރިކޮޅުތަކުގެ މައްޗަށް. ދިވެހިރާއްޖެ އިސްލާމްވީ މީލާދީން 1153 ވަނަ އަހަރުގަ. އޭރުއްސުރެ 1953 ޖެނުއަރީ 1ކާ ހަމަޔަށް ރާއްޖޭގަ ރަސްކަން ކުރަމުން ދިޔަ. 1953ގަ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ވެރިކަން ކުރެއްވީ މުޙައްމަދު އަމީން. އެހެންނަމަވެސް، ޖުމްހޫރީ ވެރިކަން އޭރުގަ ދެމިއޮތީ އެންމެ 7 މަހާ 21 ދުވަހު. އޭގެ ފަހުން އަނެއްކާވެސް 7 މާޗް 1954ގަ ރަސްކަމަކަށް ބަދަލުވެ، 1968ކާ ހަމަޔަށް ރަސްކަން ދެމިއޮތް. 1968ކުން ފެށިގެން މިއަދާ ހަމަޔަށް ދިވެހިރާއްޖެ ޖުމްހޫރީ ވެރިކަމަކަށް ބަދަލުވެގެން މިދިޔައީ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގެ ބޮޑަށް އަލި އަޅުވާލާނީ ދިވެހިރާއްޖޭގެ ރަސްކަން ކުރެއްވި ބޭބޭފުޅުންނާ އަދި އެ ދަރިކޮޅުތަކުގެ މައްޗަށް. ރަސްރަސްކަލުންގެ ފާހަގަކޮށްލެވޭ ޚިދުމަތްތައް. ތީމުގޭ ދަރިކޮޅު. އައްސުލްޠާން މުޙައްމަދު އިބްނު ޢަބްދުﷲ. މީލާދީން 1142ކުން 1166ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ތްރިބުވަނަ އާދިއްތަ މަހާރަދުން. މިރަދުންގެ ރަސްކަމުގަ ހިނގި ފާހަގަކޮށްލެވޭ ކަންކަން. އިސްލާމްދީން ޤަބޫލު ކުރައްވާ ދިވެހި ދައުލަތުގެ ދީނަކީ އިސްލާމްދީން ކަމުގަ ހަމަޖެއްސެވުން. ބުދުދީނުގެ ފައްޅިތަކާ ވޭރުތައް ތަޅުއްވާލެއްވުން. މާލޭ ހުކުރު މިސްކިތް ބިނާކުރެއްވުން. ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތް ބިނާކުރެއްވުން. މިއީ ދިވެހި ތާރީޚުގަ މަޝްހޫރު ދަރުމަވަންތަ ރަސްގެފާނު. އައްސުލްޠާން މުތައި ކަލަމިންޖާ. މީލާދީން 1166ކުން 1184ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ބުވަނަ އަބާރަނަ މަހާރަދުން. މި ރަދުންގެ ރަސްކަމުގަ ހިނގި ފާހަގަކޮށްލެވޭ ކަންކަން. ދިވެހިރާއްޖޭގެ ރަށްތައް އިސްލާމް ދީނަށް އެނބުރުއްވުން. އައްސުލްޠާން ޢަލީ ކަލަމިންޖާ. މީލާދީން 1184ކުން 1192ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ދަރުމާނަންދަ މަހާރަދުން. މިރަދުންގެ ރަސްކަމުގަ ހިނގި ފާހަގަކޮށްލެވޭ ކަންކަން. ދިވެހިރާއްޖޭގެ ރަށްތައް އިސްލާމް ދީނަށް އެނބުރުއްވުން. އައްސުލްޠާން ދިނައި ކަލަމިންޖާ. މީލާދީން 1192ކުން 1198ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ގަދަނާދީއްތަ މަހާރަދުން. މިރަދުންގެ ރަސްކަމުގަ ހިނގި ފާހަގަކޮށްލެވޭ ކަންކަން. ހައްދުންމަތީ ގަމާ ދަނބިދޫ އަދި އިސްދޫ އިސްލާމް ކުރެއްވުން. އިސްދޫ ހުކުރު މިސްކިތް ބިނާ ކުރެއްވުން. ގަމު ލޯމާފާނު ލިޔުއްވުން. އިސްދޫ ލޯމާފާނު ލިޔުއްވުން. ދަނބިދޫ ލޯމާފާނު ލިޔުއްވުން. އައްސުލްޠާން ދިހައި ކަލަމިންޖާ. މީލާދީން 1198ކުން 1213އަށް. ކޮލީ ނަންފުޅު. ސިރީ ދަގަތަ އަބާރަނަ މަހާރަދުން. މި ރަދުންގެ ރަސްކަމުގަ ހިނގި ފާހަގަކޮށްލެވޭ ކަންކަން. ބޮޑުގަލު މިސްކިތު ލޯމާފާނު ލިޔުއްވުން. އައްސުލްޠާން ވަޑީ ކަލަމިންޖާ. މީލާދީން 1213ން 1232އަށް. ކޮލީ ނަންފުޅު. ސިރީ ދަގަތަ ސުވަރަ މަހާރަދުން. މިރަދުންގެ ރަސްކަމުގަ ހިނގި ފާހަގަކޮށްލެވޭ ކަންކަން. މާވެވު ބިނާކުރެއްވުން. މާވެވާ އެކު މާވެވު މިސްކިތް ބިނާކުރެއްވުން. އައްސުލްޠާން ސިރީ ވައްލަ ދިޔޯ. މީލާދީން 1232ން 1257ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ރާދޭސްވަރަ މަހާރަދުން. މިރަދުންގެ ރަސްކަމުގަ ހިނގި ފާހަގަކޮށްލެވޭ ކަންކަން. ކުޑަހުވަދޫ ލޯމާފާނު ލިޔުއްވުން. ކުޑަހުވަދޫ އިސްލާމް ކުރެއްވުން. އައްސުލްޠާން އަބުލް ފަތުޙި ޖަލާލުއްދީން ޢުމަރު ވީރު. މީލާދީން 1306ކުން 1335ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ލޯކަ އަބާރަނަ މަހާރަދުން. މިރަސްކަމުގަ ހިނގި މުހިއްމު ކަންކަން. ކުޑަހުވަދޫ މިސްކިތް ބިނާކުރެއްވުން. މިހާރު މާލޭ މަސްޖިދު ތަޤްވާ ހުރި ތަނުގަ މިސްކިތެއް ބިނާކުރެއްވުން. އައްސުލްޠާން އަޙްމަދު ޝިހާބުއްދީން. މީލާދީން 1335ކުން 1341ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ލޯކަ އާދިއްތަ މަހާރަދުން. މިރަސްކަމުގަ ހިނގި މުހިއްމު ކަންކަން. މާލޭ ހުކުރު މިސްކިތް އަލުން ބިނާކުރައްވާ އާކުރެއްވުން. އައްސުލްޠާނާ ޚަދީޖާ ރެހެންދި ކަނބާދި ކިލެގެ. މީލާދީން 1341ކުން 1344ކަށް، 1344ކުން 1354ކަށް، 1356ކުން 1359ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ރާދަ އަބާރަނަ މަހާރެހެންދި. މި ރަސްކަމުގާ ހިނގި މުހިއްމު ކަންކަން. މަޝްހޫރު ތާރީޚީ ޢިލްމުވެރިޔާ އިބްނު ބަތޫތާ ރާއްޖެ ވަޑައިގެންނެވުން. އިބްނު ބަތޫތާ ފަނޑިޔާރުކަމަށް އިސްކުރެއްވުން. ބޮޑުގަލު ލޯމާފާނު ލިޔުއްވުން. ހިލާލީ ދަރިކޮޅު. އައްސުލްޠާން ނާޞިރުއްދީން ކަލާވަހީ. މީލާދީން 1388ކުން 1391ކަށް. ކޮލީ ނަންފުޅު. ސިރީ ވީރް އަބާރު ނަމަހާރަދުން. މިރަސްކަމުގާ ހިނގި ކަންކަން. މައްޗަންގޮޅީގާ މިސްކިތެއް ބިނާކުރެއްވުން. ހެންވޭރު އަތްކަނޑާ މިސްކިތް ބިނާކުރެއްވުން. އައްސުލްޠާން ދަންނަ މުޙައްމަދު. މީލާދީން 1401ކުން 1402ކަށް. ކޮލީ ނަންފުޅު ސިރީ ރާދަ ބަވަނަ މަހާރަދުން. މިރަދުންގެ ރަސްކަމުގާ ހިނގި ކަންކަން. މާލޭގާ ދެ މިސްކިތެއް ބިނާކުރެއްވުން. އައްސުލްޠާން ޔޫސުފް ދެވަނަ. މީލާދީން 1402ކުން 1425ށް. ކޮލީ ނަންފުޅު ސިރީ ލޯކަ އާނަންދަ މަހާރަދުން. މިރަސްކަމުގާ ހިނގި މުހިއްމު ކަންކަން. ޗައިނާގެ މިންގް ރަސްކަމުގެ 30,000 ސިފައިން 48 ނަވުގަ ރާއްޖެއަށް ހަނގުރާމައަށް އައުން. ރަސްގެފާނު އަމާންދެއްވާ ޗައިނާޔަށް ޖިޒީ ދެއްވަން ފެއްޓެވުން. އައްސުލްޠާން ޙާޖީ ޙަސަން ތިންވަނަ. މީލާދީން 1426ން 1453ކަށް އަދި 1454ކުން 1456ކަށް. ކޮލީ ނަންފުޅު ސިރީ ރާދަވީރު މަހާރަދުން. މިރަސްކަމުގާ ހިނގި ކަންކަން. ރަސްގެފާނު ޙައްޖަށް ވަޑައިގެންފާ އެނބުރި ވަޑައިގެންނެވިއިރު 70 އަޅުން ގެންނެވުން. ފަނޑިޔާރު މަނިކުފާނު ދިރިހުއްޓާ އަންދާލެއްވުން. އައްސުލްޠާން ހަދި މުޙައްމަދުލް ހިލާލީ. މީލާދީން 1456ކުން 1470އަށް. ކޮލީ ނަންފުޅު ސިރީ ބޮވުނަ އަބާރަނަ މަހާރަދުން. މިރަސްކަމުގާ ހިނގި ކަންކަން. މާލޭގާ ތިބި އަޅުން ނޫނު ކުޑަފަރީއަށް ފޮނުއްވާލެއްވުން. އުތީމު ދަރިކޮޅު. އަލްޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް. މީލާދީން 1573ކުން 1585ކަށް. ކޮލީ ނަންފުޅު ސިރީ ސަވާދީއްތަ މަހާރަދުން. މިރަސްކަމުގާ ހިނގާދިޔަ މުހިއްމު ކަންކަން. ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގާ ސިފައިން އުފެއްދެވުން. ދިގު ލާރި ޖެއްސެވުން. ތާނަ އަކުރު ތަޢާރަފް ކުރެއްވުން. ރާއްޖޭގާ އިސްލާމީ ހިދާޔަތު ފެތުރުއްވުން. މީމު ކޮޅުފުށީ ޣާޒީ މިސްކިތް ބިނާކުރެއްވުން. އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން އެއްވަނަ. މީލާދީން 1621ން 1648ކަށް. ކޮލީ ނަންފުޅު ސިރީ ކުލަ ސުންދުރަ ކައްތިރި ބަވަނަ މަހާރަދުން. މި ރަސްކަމުގާ ހިނގި މުހިއްމު ކަންކަން. ރަސްކަމުގެ ކޮއެލު މަރާމާތު ކުރައްވާ އަލުން ބިނާކުރެއްވުން. މާލޭގެ ދިފާޢު ވަރުގަދަ ކުރެއްވުމުގެ ގޮތުން ބޮޑު ކޯއްޓޭ ބިނާކުރައްވާ ބުރުޒު ހެއްދެވުން. މާލޭ ވަށައިގެން ތޮށިލެއްވުމާ ނެރު ކެނޑުއްވުން. މާލޭގެ ބޮޑު ފާރު ހެއްދެވުން. ސާމިޔާ ފާށަނާ ކިލެގެ ޅަވިޔަނި މާފިލާފުށީގާ އުފެއްދެވި ރަސްކަން ނައްތާލެއްވުން. އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު އެއްވަނަ. މީލާދީން 1648ކުން 1687ކަށް. ކޮލީ ނަންފުޅު ސިރީ ކުލަ ރަންމީބަ ކައްތިރި ބަވަނަ މަހާރަދުން. މި ރަސްކަމުގާ ހިނގާދިޔަ މުހިއްމު ކަންކަން. ދިގު ލާރި ޖެއްސެވުން. ރިހި ލާރި ޖެއްސެވުން. ގޯވަށާ ކަންނަނޫރަށް ޖިޒީ ފޮނުއްވުން ހުއްޓަވާލެއްވުން. މަލިކު ދިވެހި ރަސްކަމުގެ ދަށަށް ގެންނެވުން. މާލޭ ހުކުރު މިސްކިތް މަރާމާތު ކުރައްވާ އަލުން ބިނާކުރެއްވުން. މާލޭ ހުކުރު މިސްކިތު ދެކުނު ދޮރޯށި ބިނާކުރައްވާ ކިޔަވާދޭން ފެއްޓެވުން. ހުކުރު މިސްކިތު މުންނާރު ބިނާކުރެއްވުން. ގަލޮޅު ބާ މިސްކިތް ބިނާކުރެއްވުން. ޕްރޮގްރާމުގެ މިހާ ހިސާބުން ރާއްޖެ އިސްލާމީ ފަހުން ރާއްޖޭގެ ރަސްކަން ކުރެއްވި ރަހުންނާއި އަދި ޑައިނެސްޓީސް ނުވަތަ ދަރިކޮޅުތަކުގެ ރަސްކަން ކުރެއްވި ބޭބޭފުޅުންގެ ދަރިކޮޅުތަކުގެ މި ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ތާރީޚު ދިރާސާ ކުރައްވާ އަދި ތާރީޚު އުނގަންނާދެއްވާ ބޭފުޅެއްކަމުގަވާ އަލްފާޟިލް މުޙައްމަދު ދީދީ. މުޙައްމަދު ދީދީ މަސައްކަތް ކުރައްވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ސީނިއާ ލެކްޗަރާއެއް ގޮތުގަ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ޖުމްހޫރީ ދުވަހުގެ ތަހުނިޔާވެސް ދަންނަވަން. މި އަޅުން ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުން އަހާލާ ހިތްވަނީ މި ދިވެހިރާއްޖޭގަ، ދިވެހިރާއްޖެ އިސްލާމްވި ފަހުން މި ކޮންމެއަކަސް ރަސްކަން ކުރަމުން ދިޔައީ ދެއްތޯ؟ މި ނުވަތަ ރާއްޖޭގެ މި ވެރިކަމުގެ ނިޒާމު މިއަދާ ހަމަޔަށް މި ބަދަލުވެގެން އައި ގޮތް ކުރުކޮށް ދަންނަވައިދާނެތޯ؟ އާދެ، ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް ލިޔެކިޔުމުން ފެންނަން އޮތީ ދިވެހިރާއްޖެ އިސްލާމްވި ހިސާބުން އެބަ ޑޮކިއުމެންޓް ކުރެވިފަ. އާދެ. އެހެންވީމާ، ދިވެހިރާއްޖެ އިސްލާމްވީ 1153 މީލާދީން، ހިޖުރީ ތާރީޚުން ބަލަންޏާ އެއީ 548ގަ. އެހިސާބުގަ ރާއްޖޭގަ މި ވެރިކަމުގެ ތެރޭގަ ތިއްބެވީ ރަސްރަސްކަލުން. ދެން މި ރަސްރަސްކަލުން ނިސްބަތްވަނީ ދަރިކޮޅުތަކަކަށް. އާދެ. އެއް ދަރިކޮޅަށްފަހު އަނެއް ދަރިކޮޅު މި އަންނަނީ. އެންމެ ފުރަތަމަ ޖުމްލަ ހަތް ދަރިކޮޅަކުން ރާއްޖޭގެ ރަސްކަން ކުރައްވާފަވޭ. އޭގެ ތެރޭގަ މި ތީމުގޭ ދަރިކޮޅަކީ ފުރަތަމަ ދަރިކޮޅު. ދިވެހިރާއްޖެ އިސްލާމް ވީއިރުގަ ހުންނެވި ރަސްގެފާނު އިސްލާމް ވުމަށްފަހު ނަންފުޅަކީ މުޙައްމަދު އިބްނު ޢަބްދުﷲ. އެހެންވީމަ މުޙައްމަދު ބިން ޢަބްދުﷲ ހިސާބުން ފެށިގެން ގާތްގަނޑަކަށް 84 ނުވަތަ 85 ވަރު ރަސްކަލުން ރާއްޖޭގަ ރަސްކަން ކުރައްވާފި. އޭގެ ތެރޭގަ ރަނިކަނބަލުން ވެސް އެބަ ހިމެނޭ. ދެން މި ފުރަތަމަ ދަރިކޮޅަކީ ތީމުގޭ ދަރިކޮޅު. 17 ވަރަކަށް ރަސްކަލުން ރަސްކަން ކުރައްވާފަވޭ. ދެން ބަދަލުވަނީ އުމަރުވީރު ދަރިކޮޅަށް. އެ ދަރިކޮޅުގަ ތިން ރަނިކަނބަލުންނާ އެއްކޮށް މި އެ ދަރިކޮޅު ނިމިގެން ދަނީ. އެއަށްފަހުގަ ދެން ފެށެނީ ހިލާލީ ދަރިކޮޅު. ހިލާލީ ދަރިކޮޅުގަ ވެސް ހުސް ރަސްކަލުން ތިއްބެވި. ދެން އެއަށްފަހުގަ ރަސްކަން އަންނަނީ އުތީމު ދަރިކޮޅަށް. އެ ދަރިކޮޅުގަ ވެސް އެވެސް ރަސްކަމުގެ ދަރިކޮޅެއް. ދެން އެއަށްފަހުގަ މި އަންނަނީ އިސްދޫ ދަރިކޮޅު. އިސްދޫ ދަރިކޮޅުގެ ރަސްކަން ނިމުމަށްފަހުގަ ދެން ދިޔަމިގިލީ ދަރިކޮޅު. ދިޔަމިގިލީ ދަރިކޮޅުން ހުރާ ދަރިކޮޅަށް، އެއީ ރާއްޖޭގެ ރަސްކަން ކުރެއްވި އެންމެ ފަހު ދަރިކޮޅު. ދެން މި ހިސާބަށް ހުރާ ދަރިކޮޅާ ހިސާބަށް އައިއިރުގަވެސް ހަމަ ރަސްކަލުން މި ތިއްބެވީ. އެހެން ނަމަވެސް، ރާއްޖޭގެ ރަސްކަމަށް، ރަސްކަން ކުރުމުގެ ހިންގި އުސޫލުތަކަށް ބަދަލުތަކެއް އައި. އެއީ 1857 ހިސާބުގަ، ނުވަތަ މި ގާތްގަނޑަކަށް އެ ހިސާބެއް ދަންނަވާނީ ބޮޑުވަޒީރުންނަށް ބާރު ލިބިވަޑައިގަތީ. އެހެންވީމަ ރަސްގެފާނު ހުންނަވާފަ އެއީ މުސްކުޅި ބަންޑާރައިންގެ ރަސްކަމުގަ މި ބަދަލެއް އައީ. މުސްކުޅި ބަންޑާރައިންނަކީ އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން ހަތަރުވަނަ. މުސްކުޅި ބަންޑާރައިންގެ ރަސްކަމުގަ ރަސްކަމުގެ ބާރުތައް ބެހިގެން ދަނީ ރަސްގެފާނު ވެސް ބާރުތަކަށް އޮވެފަ، ހިންގުމުގެ ބޮޑު ބައެއް ދިޔައީ ވަޒީރުންނަށް، ޚާއްޞަކޮށް ބޮޑުވަޒީރަށް. އެހެންވީމަ، އެހިސާބުން ފެށިގެން ދިވެހިރާއްޖޭގަ ހިންގުމުގެ ނިޒާމަށް ބަދަލުތަކެއް އަތުވެއްޖެ. ދެން އިސްވެވަޑައިގަންނަވާ ކޮންމެ ރަސްކަލަކުވެސް ބޮޑުވަޒީރުގެ ބޭނުންފުޅު ކުރައްވަމުން ދިޔައީ. މި ދިވެހި ތާރީޚަށް ބަލާލާއިރު ވަރަށް މަޝްހޫރު ބާރުގަދަ ބޮޑެތި ބޮޑުވަޒީރުން ތިއްބެވި. އޭގެ ތެރޭގަ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނަކީ ހަމަ ނަން މަޝްހޫރު ބޭފުޅެއް. ދެން މި ދެން މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނު. މީގެ ތެރޭގަ އަނެއްކާވެސް ކަފިވެގެން އެބަދޭ އާއިލާތަކަކަށް. މާލޭގަ ކަކާގޭ އާއިލާޔާ އަތިރީގެ އާއިލާ ނުވަތަ ގަލޮޅުގޭ އާއިލާ. މީ ވަރުގަދަ ދެ އާއިލާ. މިހާރު ދަންނަވަންޏާ ބުނެވިދާނެ އެއީ ޕާޓީއޭ ވެސް. އެހެންވީމަ، މި ދެ އާއިލާއިން އެއް އާއިލާއެއް ބޮޑުވަޒީރުކަން އޮންނަންޏާ، އަނެއް އާއިލާއެއް މަސައްކަތް ކުރަނީ ބޮޑުވަޒީރުކަން ހޯއްދެވުމަށް. މީގެ ތެރޭގަ އެއް ހާދިސާ ބޮޑުވަޒީރުކަމަށް ހޯއްދެވުމަށް ކުރެއްވި މަސައްކަތުގެ ތެރެއިން ބޮޑުހުޅުގެ ކަންތައް މި ހިނގާދިޔައީ ވެސް. އެ ކުރެވުނު މަސައްކަތް ސިޔާސީ ހަރަކާތްތަކެއް އެ އޮންނަނީ. ދެން އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށަށް ދާން ޖެހުމަކީ ވެސް އެއީ ވެސް މި ދެ އާއިލާގެ ދޭތެރޭގެ ކޯޅުމުގެ ތެރެއިން މި އަޅުގަނޑުމެންނަށް ހިސާބަށް އައުމެއް. އެހެންވީމަ، މި ނިޒާމް އައިސް 1932 ވަނަ އަހަރު، އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީނުގެ ރަސްކަމުގެ ފަހުކޮޅުގަ، ގާތްގަނޑަކަށް 28ކަށް 30ކަށް އަހަރު ހިސާބުގަ، ދިވެހިރާއްޖެއަށް ފުރަތަމަ ގާނޫނު އަސާސީ ތައާރަފްވެގެން ދިޔައީ 22 ޑިސެމްބަރު 1932ގަ. އެހެންވީމަ، އެހިސާބުން ދިވެހިރާއްޖޭގެ ވިރާސީ ރަސްކަން އިންތިޚާބީ ރަސްކަމަކަށް ބަދަލުވި. އެއީ އަޅުގަނޑުމެންގެ މި ތާރީޚަށް އަންނަ ބޮޑު ބަދަލަކީ. ދެން ރަސްކަމުގަ މާގިނަ ރަސްކަލުންނެއްނެއް. ޝަމްސުއްދީނު ކަންދިމާވި ގޮތުން ގާނޫނާ އަސާސީއާ ޚިލާފްވެވަޑައިގެން އުމުރަށް އަރުވާލެވުނީ. އެހެންވީމަ، އެއަށްފަހުގަ ދެން ރަސްކަމަށް އިސްވެވަޑައިގަންނަވަނީ ޙަސަން ނޫރައްދީނު ދެވަނަ. ޙަސަން ނޫރައްދީނުގެ ރަސްކަމުގަ ދިވެހިރާއްޖޭގަ މި ދުނިޔޭގެ ބޮޑު ހަނގުރާމަ ފެށުނީ. ފެށުމާ ގުޅިގެން ދެން ދިވެހިރާއްޖޭގެ ހުރިހާ ބާރެއް ލިބިވަޑައިގަތީ ޙަސަން ފަރީދަށް. އެހެންވީމަ، އެހިސާބުން އަނެއްކާވެސް ރަސްގެފާނާ މިއާ ބަދަލާ ގުޅިގެން މާ ގިނަ ދުވަހެއް ނުވެ ރަސްގެފާނާ ބޮޑުވަޒީރަކަށް ހުންނެވި މުޙައްމަދު ފަރީދު ވެސް އިސްތިއުފާ ދެއްވި. އެހެންވެ، ރަސްކަމުގެ ތަޚުތު އެ ހިސާބުން އެ ހުސްވި. ރަސްކަމުގެ ތަޚުތު ހުސްވީމާ، މާ ގިނަ ދުވަހެއް ނުވެ ގައުމު ހިންގުމަށްޓަކާ ވަލީ ކޮމިޓީއެއް އެކުލަވާލެވުނީ. އެ ކޮމިޓީން މި ތަޚުތު ހުހަށް ނުބަހައްޓާ ބޭފުޅަކު އިންތިޚާބު ކުރެއްވީ. އެއީ އަލްއަމީރު ޢަބްދުލް މަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނު ދިވެހިރާއްޖޭގެ ރަސްކަމަށް އިންތިޚާބު ކުރެވުނީ. އެހެންނަމަވެސް ކިލެގެފާނެއް ވަޑައެއްނުގަންނަވާ ރަސްކަމުގެ ތަޚުތުގަ އިށީނދެވަޑައިގަންނަވާކަށް. ކިލެގެފާނު އެ މުއްދަތުގަ 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ ވެސް އުޅުއްވީ މުޅިން ވެސް ރާއްޖޭން ބޭރުގަ. ދެން ކިލެގެފާނުގެ ބޭފުޅުން ފުރަތަމަ ޙަސަން ފަރީދަކީ ޢަބްދުލް މަޖީދުގެ ބޭފުޅެއް. މުޙައްމަދު އަމީނަކީ ބޮޑުބޭބެ ކިޔާ ބޭފުޅެއް. އެހެންވީމަ މި ބޭފުޅުން، މުޙައްމަދު ފަރީދަކީ ޢަބްދުލް މަޖީދުގެ ބޭފުޅެއް. އެހެންވީމަ މި ޢަބްދުލް މަޖީދުގެ ދެ ބޭފުޅުންނާ ޢަބްދުލް މަޖީދު ބޮޑުބޭބެ ވިދާޅުވާ ބޭފުޅުން މި ގައުމު ހިންގަން ތިއްބެވި. އެހެންވީމަ، އެބޭފުޅުންނަކަށް ކޮންމެހެން އަބްދުލް މަޖީދު ތަޚްތުގެ އިށީނދެ ވަޑައި ނުގަތުމުގެ މާބޮޑު އުނިކަމެއް އެބޭފުޅުންނެއް ނުދައްކާ، އަބްދުލް މަޖީދުގެ ލަފާފުޅާ އެއްކޮށް ދައުލަތް ހިންގަމުން ދިޔައީ. އެހެންނަމަވެސް، އަބްދުލް މަޖީދު 52 ހިސާބުގަ އަވަހާރަވެއްޖެ. އަވަހާރަވީ ކޮޅުނބުގަ. އެ ހިސާބުން މި މުޙައްމަދު އަމީނަށް އޭރު ޙަސަން ފަރީދުވެސް ވަނީ ގެއްލިފަ. އެއީ ފުރަތަމަ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ މި އައްޑޫ އަތޮޅުން މި ކޮޅުނބަށް ވަޑައިގެންނެވި މަގުމަތީގަ އިނގިރޭސި މަނަވަރެއްގަ ވަޑައިގަތީ، މި ޖަރުމަނުގެ ހަމަލާއެއްގަ އެ އުޅަނދު ފެތިގެން އޭގަ ތިބި އެންމެން ނިމިދިޔައީ. އެހެންވީމަ ޙަސަން ފަރީދުވެސް ގެއްލުނީ އެ ހިސާބުން. އެހެންވީމަ މި ގައުމު މިހާރު މިއޮތީ ތަޚްތު ހުސްވެފަ، މުޙައްމަދު އަމީނު މި ބޮޑުވަޒީރަކަށް ވެވަޑައިގެންނެވި، އެވެސް އިންތިޚާބު ވެގެން. ދެން އެއަށްފަހުގަ ގައުމަށް ބޭނުންވަނީ ކޮންކަހަލަ ނިޒާމެއްތޯ؟ އާންމު ރައްޔިތުންގެ ވޯޓަކަށް ދިޔައީ. އެ ވޯޓުން ވަރަށް ތަނަވަސް އަޣްލަބިއްޔަތަކުން މި ފާސްވީ މި ގައުމަށް ބޭނުންވަނީ ޖުމްހޫރީ ވެރިކަމެކޭ، ޖުމްހޫރީ ނިޒާމެއް. އެހެންވީމަ އެހިސާބުން 1 ޖެނުއަރީ 1953ގަ ދިވެހި ރާއްޖޭގަ ރަސްކަން ނިމިދިޔައީ. 800 އަހަރުގެ ދިގު ރަސްކަން ނިމުމަށްފަހުގަ މުޙައްމަދު އަމީނު ދިވެހި ރާއްޖޭގެ މި ގައުމުގެ ރައީސްގެ ނަމުގަ ރައީސް ކަން ލިބިވަޑައިގަތީ. ނާއިބް ރައީސަކީ ވެލާނާގެ އިބްރާހިމް މުޙައްމަދު ދީދީ. އެހެންވީމަ އެއީ މި އައި ބަދަލަކީ. އާދެ. އެހެންވީމަ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެ ދެއްވާފަ ރާއްޖެ މި އިސްލާމް ވީއްސުރެ މިއަދާ ހަމަޔަށް މި ވެރިކަން ކުރަމުން އައިގޮތް. ދެން ދަރިކޮޅުތަކުގެ ވާހަކަ ވަރަށް ވިދާޅުވެއްޖެ. އަޅުން ހިތަށް އަރާ މި ބެލުންތެރިން ވެސް ހަމަ އޮޅުން ފިލުވާލަން ބޭނުންވާނެ މި ދަރިކޮޅުތައް މި އުފެދިގެން މި އަންނަނީ ކިހިނެއްކަން. މި ދަރިކޮޅަކަށް މި ވަނީ، މި ހަމަ އިނގިރޭސި ވިލާތުގަސް މިއޮތީ ދަރިކޮޅުގެ ރަސްކަން ނޫންތޯ؟ ހަމަ އެގޮތަށް ދިވެހިރާއްޖޭގަސް ފުރަތަމަ މައިފުށުން ވާރުތަވަމުން އައިސްފަ އެބައި ބަދަލުވީ ބައްޕަޔަށް. އެހެންވީމަ މި އެންމެ އާންމުކޮށް ރަސްގެފާނު އަވަހާރަވުމުގެ ކުރިން ރަސްގެފާނުގެ ބޭފުޅުންގެ ތެރެއިން ރަސްކަމަށް އިސްކުރައްވާނެ ބޭފުޅަކު ކަނޑައަޅުއްވަނީ. އެހެންވެ އާއިލާއިން ރަސްކަން މި އަންނަނީ. އާންމުކޮށް މި އަންނަނީ ދޮށީ ބޭފުޅަކަށް މި ރަސްކަން ލިބިވަޑައިގަންނަވަނީ. އެހެންނަމަވެސް މި ދިވެހިރާއްޖޭގެ އެބަހުރި މި އެ އާއިލާ ނޫން ބޭފުޅުންވެސް އެ ދަރިކޮޅެއްގެ ތެރޭގަ ރަސްކަން ކުރެވިފަ. މިސާލަކަށް މި އުމަރުވީރު ދަރިކޮޅަށް ބަލާކަމަށް ވަންޏާ، ފުރަތަމަ މި ޖަލާލުއްދީނު އުމަރުވީރު ރަސްކަމުގަ އިސްވެވަޑައިގަތީ. އެއަށްފަހުގަ ދަރިކަލުން ޝިހާބުއްދީނު. ދެން ރަސްކަމަށް އިސްވެވަޑައިގަތީ ޝިހާބުއްދީނަށް ފަހުގަ ޝިހާބުއްދީނުގެ ދައިތާފުޅު ޚަދީޖާ ރެހެންދި. އެހެންނަމަވެސް ރެހެންދި ޚަދީޖާގެ ފިރިކަލުން ރަސްކަން ފިރުކާގަތީ. އެހެންވީމަ، އެކަހަލަ ބަދަލުތައް އެބަހުރި. ރަސްގެފާނު ޙައްޖަށް ވަޑައިގަތީމަސް އެބަހުރި އެހެން ކޮންމެސް ބޭފުޅަކު އެ ރަސްކަމުގެ މައްޗަށް ގަދަވެގެންފަ. ދެން ނުފޫޒުގަދަ ބޮޑުންގެ ބާރުން އެބަހުރި ރަސްކަން ބަދަލުވެފަ. އެހެންނަމަވެސް މައިގަނޑު ގޮތެއްގެ އެ ގޮތަށް ބަދަލުވާ ބަދަލުވުމަސް ފަހުން ކޮންމެސް ގޮތަކުން އާއިލާ ތެރޭ އަނެއްކާވެސް ރަސްކަން މި އޮންނަ ވާރުތަ އުސޫލުން ރަސްކަން ބަދަލުވެގެން އެބަދޭ. އެހެންވީމަ ދަރިކޮޅުތައް މި ހުންނަނީ އެގޮތަށް ލިސްޓު ކުރެވިފަ. މާނައަކީ މި ދަރިކޮޅުތަކަށް މި ބެހިގެން މި އައި ގޮތަކީ މި އާއިލާތަކެކޭ ދެއްތޯ؟ އާއިލާތަކެއް، އާއިލާތަކެއް. މީގަ އެކި ރަށްރަށުގެ ނަމުން ވެސް އެބަހުރި ދެއްތޯ މި ކިހިނެއްތޯ؟ އެބޭފުޅުން ނިސްބަތްވާ، އެބޭފުޅުންގެ ކާފަ ނުވަތަ ބައްޕަ ނިސްބަތްވާ ރަށްރަށުގެ ނަމުން އެބޭފުޅުންގެ ރަސްކަން، މިސާލަކަށް މި ދިޔަމިގިލި. ދިޔަމިގިލި. ދެން ތާރީހީ ގޮތުން ހަގީގަތަކީ ދިޔަމިގިއްޔަށްވުރެ ފުވައްމުލައް މާ ކައިރި. އެހެންނަމަވެސް މި އެޗްސީޕީ ބެލްގެ ދިރާސާތަކުން އޭރުގަ ދެއްވާފަ ހުރި ގޮތަށް ނަންތައް މީހަކު އެ ނަންތަކެއް ބަދަލެއް ދެނެއް ފަހަކުން ނުކުރައްވާ. ހަމައެކަނި އުމަރުވީރު ދަރިކޮޅު މި ވުޖޫދުވުން ފިޔަވާ. އާދެ. ދެން މި އޭރުގަ މި ރަސްކަން ކުރައްވާއިރު ކޮންމެ ގޮތެއްވިޔަސް ގޮތް ނިންމާ މި ކަންތައްތައް މި ކުރަނީ އޭރުގެ ރަސްގެފާނު ދެއްތޯ؟ މި އަޅުން ހިތަށް އަރާ މި ރަސްކަމުގެ ދުވަސްވަރުގަ ވެސް އަދި މި 1922 ދެއްތޯ ފުރަތަމަ ގާނޫނު އަސާސީ ރާއްޖޭގަ މި އައީ. އޭރުގަ ރާއްޖޭގަ މި ގާނޫނުތައް އޮތީ ކިހިނެއްތޯ؟ މިހާރު މި ގާނޫނު އަސާސީއެއް ނެތި ރަސްކަން ހިންގި ދުވަސްވަރުވެސް މިތާގަ ވަރަށް ސިސްޓަމެޓިކްކޮށް އެކަން ކުރެވިފަ އޮތީ. އެއީ އަބަދުވެސް މި ޝަރީޢާ އޮތީ ވަކިވެފަ، މި ގާޒީއަކު ނުވަތަ ފަނޑިޔާރަކު ހުންނަވައިގެން އެ ބޭފުޅަކު ޝަރީޢާގެ ކަންތައް ހިންގެވި. އެހެންވެ ރަސްގެފާނު އިދާރީ ކަންތައް ނުވަތަ ގައުމު ހިންގެވި. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ދެން އޮންނަނީ ބޮޑުންގެ މަޝްވަރާއާ އެކީ އަބަދުވެސް ހިންގަވާ ހުރި ކަމަށް މި ބެލެވެނީ. އެހެންވީމަ ރާއްޖޭގެ ސިސްޓަމް ރަނގަޅު. އެހެންނަމަވެސް ގާނޫނު ލިޔެވިފަވާ ގާނޫނު އަސާސީއެއް ނެތި އެބޭފުޅުން އެ ރަސްކަން ކުރެއްވީ. ދެން އެހެންވީމާ އެކަން އޮންނަ ގޮތަކީ ރައްޔިތުންނަކީ ރަސްގެފާނުގެ ބައެއްގެ ގޮތުގަ ހިމެނެނީ. ރަސްގެފާނާ ރައްޔިތަކު ބައްދަލު ކުރައްވާކަންޏާވެސް އެ ރައްޔިތަކު ހަދިޔާ ބަދިޔާ ގެންދަން ޖެހޭނެ. ރާއްޖޭން ބޭރުން ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ރަސްގެފާނަށް ހަދިޔާ ގެންނަން ޖެހޭނެ. އެބަ އެގޮތަށް. އެހެންނަމަވެސް މިހާރު ގާނޫނީ ނިޒާމަށް އައިމަކާ އެކަހަލަ ބައިތަކެއް ނެތް. އެއީ އެންމެ ބޮޑު ތަފާތަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭނެ ތަފާތަކީ. މައިގަނޑު ގޮތެއްގަ އެހެންވީމާ އޭރުގަ ވެސް މިހެން މަޝްވަރާތައް ވެސް ކުރެވި، އެ ރަނގަޅު އުސޫލުތަކެއް ވެސް ހުއްޓޭ އެހެންނު. ކިހާ ވަރަކަށް މި ދަރިކޮޅުތަކުގެ މި އަސަރު ސަގާފަތަށް ކޮށްފަ ހުންނާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އާދެ، މި ފުރަތަމަ ރައްޔިތުން، ކޮންމެ ތަނެއްގެ ރައްޔިތުން ބޭނުންވަނީ ޝާހީ އެ ހުންނަ އެ ވަރަށް މި މަތިވެރި ކަމެއްކަމަށް ރައްޔިތުންނަސް ބަލާގަނެ ތަނުގަ ރަސްކަމެއް އޮވެފަ، ޝާހީ ބޭފުޅުންނަށް އިޙްތިރާމް ކުރުމާ، އެ ބޭފުޅުންގެ އުޅުއްވުމުގެ ވަކި ގޮތްތަކެއް ހުރޭ. އެހެންވީމާ، މި މީހުންގެ ޑިސިޕްލިންއަށް، އަޚްލާގަށް ހެޔޮ ބަދަލުތަކެއް އާދޭ. ރަސްގެފާނާ ބައްދަލު ކުރާ ކަމަށް ވަންޏާ، އެ މީހަކުވެސް މުޅިން ބަދަލުވާނެ. މި ރަސްގެފާނުގެ ގަނޑުވަރަށް ވަންނަ އިރުވެސް، އާދައިގެ މީހާ ވަންނަ އިރުވެސް، އޭނަ އާންމު އުސޫލުތަކާ ޚިލާފަށް ވަކި ތަރުބިޔަތެއްގެ ތެރެއިން ނޫނިޔާ ދަރުބާރަކަސް ނުވަދެވޭނެ. އެހެންވީމާ، އެއީ ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތާގަސް ބަލާގަންނަ ކަންތައް. މިއަދުވެސް މިސާލަކަށް އިނގިރޭސި ވިލާތަށް ބެލިޔަސް، މިއޮތް ތަހުޒީބީ ދުނިޔޭގަސް އެމީހުންނެއް ރަސްކަމެއް ދުލެއް ނުކުރޭ ނޫންތޯ؟ އެ ޝަރަފާ، އެ އިއްޒަތާ، އެ ބައިތަކަކީ ހަމަ ރައްޔިތުން ވަރަށް ބަލާގަންނަ ކަމެއް. އެއީ ހަމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަސް ބަލާގެން ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ނިޒާމު ބަދަލުކުރަން ޖެހުނީ ދިވެހިރާއްޖޭގެ ލިޔެފަ ގާނޫނު އަސާސީގެ ތެރެއިން ވެސް އަންނަ މާއްދާތަކެއް ވަކި ގޮތަކަށް ބައްޓަން ވެގެން ދިޔައީ. މިސާލަކަށް ދޮންބަންޑާރައިންގެ މަތިކޮޅުގެ ބޭފުޅަކަށް ފިޔަވާ ރަސްކަމަށް ވަޑާ ނުގެންނެވޭ ކަހަލަ ގޮތަކަށް ގާނޫނު އަސާސީ، އެންމެ ފުރަތަމަ ގާނޫނު އަސާސީގަ ލިޔެފަ އޮތް. އެހެންވީމަ ރަސްކަލަކަށް އިންތިޚާބު ކުރެވޭ ބޭފުޅަކުވެސް ވާން ޖެހެނީ ދޮންބަންޑާރައިންގެ މަތިކޮޅުގެ ބޭފުޅަކަށް. އެކަހަލަ ޝަރުތުތަކެއް ހުރުމާ އެއްކޮށް، އެހެންނަމަވެސް ފަހުން އެބައި އިސްލާހުވެގެން ވެސް ދިޔަ. އާދެ. ދެން މި ހަމައެކަނި ވެސް ގައުމެއް ކުރިއަރާ ދިއުމުގަ ވެސް މި އަންނަ ބަދަލުތަކުގެ އަސްލަކަށް ވެސް ވާނެ ކަންނޭނގެ މި ގައުމުގެ ބޭރު ގައުމުތަކާ މި އޮންނަ ގުޅުން. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ރާއްޖެއާ ރާއްޖޭން ބޭރު ގައުމުތަކާ މެދުގަ މި ގުޅުން އުފެދިގެން މި ދިޔައީ ކިހާ ހިސާބަކުންތޯ؟ މިހާރު މި އަޅުގަނޑުމެން މި ލައްވާލީ ދެކުނު އޭޝިޔާ، އަޅުގަނޑުމެން މިއޮތީ އިންޑިއާ ކަނޑުގެ ވަރަށް މުހިއްމު ހިސާބެއްގަ. އެހެންވީމަ، އަޅުގަނޑުމެން އަބަދުވެސް ބަލަހައްޓަމުން ދިޔައީ އޭރެއްގަ އޮންނަ އިންޑިއާގެ ދެކުނު އޭޝިޔާ ކޮންޓްރޯލް ކުރާ ބަޔަކާ އަޅުގަނޑުމެންނާ ވަރަށް ގުޅިފަ. އެހެނަސް މިއިން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތައް އަޅުވެތި ވެފަ އޮތް އިރުގަ، ދިވެހިރާއްޖެއަކީ އެއްވެސް މަދު ދެ ހާލަތެއްގެ ފިޔަވާ ބަޔަކު އަޅުވެތި ކުރި ކަމެއް ނޫން. އެގޮތުން 1558ގަ، 15 ވަރަކަށް އަހަރު ވަންދެން ޕޯޗުގީޒުންގެ ބެލުމުގެ ދަށުގައި އޮތް ރާއްޖެ އަދި 3 މަހާ 20 ދުވަސް ވަންދެން ހޮޅީންގެ ނުވަތަ މަލާބާރީންގެ ދަށުގައި އޮތް ރާއްޖެ. އެނޫން އެއްވެސް ހާލަތެއް ނާދޭ ދިވެހިރާއްޖެ ބައެއްގެ ދަށަށް ދިޔަ. އިނގިރޭސިން 1887ގަ ދިވެހިރާއްޖެ ހިމާޔަތް ކުރި. އެހެން އޭރުގަ އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެއީ އިނގިރޭސިންނަކީ ދުނިޔޭގެ އެންމެ ބާރުގަދަ، އެންމެ މުއްސަނދި، އެންމެ ނުފޫޒުގަދަ އިންޑިއާ ސިލޯނު އަޅުވެތިކޮށްފަވާ ގައުމު. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ދުވަސްވަރުގަ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ދިއުމަކީ އަޅުގަނޑުމެން ލިބުނު ކުރިއެރުމެކޭ ދަންނަވާނީ. އެ އިނގިރޭސިންގެ އެހީތެރިކަން ލިބުނު. އެހެންނަމަވެސް އިނގިރޭސިން އަޅުގަނޑުމެންގެ ކަންކަމާ ބެހެން ނުވާވަރަށް ބެހިފަ އެބަހުރި. އެހެންނަމަވެސް އިނގިރޭސިން އަޅުގަނޑުމެންނާ އެއްކޮށް އެއްބަސްވެފަ އޮތީ އަޅުގަނޑުމެންގެ އެތެރޭގެ ހުރިހާ ކަމެއް ދިވެހިންނޭ ކުރަމުން ދާނީ، ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ފަރާތުންނޭ ކުރާނީ، ބޭރާ ބެހޭ ހުރިހާ ކަމެއް ކުރާނީ އިނގިރޭސިންގެ ބެލުމުގެ ދަށުންނޭ. އެބައި ގޮސްފަ 65 ޖުލައި 26ގަ އަޅުގަނޑުމެންނަށް ފުރިހަމަ މިނިވަންކަމެއް ލިބުނީ އެ 1887ގަ ކުރެވުނު ހިމާޔަތުގެ އެއްބަސްވުން އުވާލި ދުވަސް. އެހެންވީމަ މި އަޅުގަނޑުމެންނަކީ އޭރުއްސުރެވެސް އެހެން ރާއްޖެއިން ބޭރުގެ ގައުމުތަކާވެސް ހަމަ ފުދޭވަރަކަށް ގުޅުން އޮތް ނުވަތަ މި ރާއްޖެއަކީ ވެސް މި އޮތް ތަނެއްގެ ގޮތުގަ އެބޭބޭފުޅުން ވެސް ގަބޫލު ކުރި ތަނެއް ކަމަށް މި ފާހަގަވަނީ. ތަނެއްކަށް ރާއްޖެ މި އޮތް ލޮކޭޝަންއަކީ ވެސް މި ވަރަށް މުހިއްމު ލޮކޭޝަންއަކަށް ވެސް ނުވަތަ ސަރަހައްދަކަށް ވެސް ވެގެން. ދެން ނިންމާލުމުގެ ގޮތުން ފަހު ސުވާލެއް ގޮތުގަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވަނީ މި ރާއްޖޭގަ މި ރަސްކަން ކުރެވިގެން މިދިޔަ ދުވަސްތަކަށް ބަލާލާއިރުގަ ނުވަތަ 800 އަހަރު ދެއްތޯ ރަސްކަން ކުރެވިގެން މިދިޔަ އަދި އެކި ދަރިކޮޅުތަކުން ރަސްކަން ކުރެވިފަ މިވަނީ. ކޮބާތޯ އަޅުގަނޑުމެންނަށް މި ރަސްކަމުގެ ދުވަސްވަރުން ރަސްރަސްކަލުންގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަށް ނެގޭނެ ނުވަތަ އަޅުގަނޑުމެންނަށް މި ލިބޭ އެންމެ ރަނގަޅު ފިލާވަޅަކީ؟ އާދެ، ރާއްޖޭގެ ރަސްކަން ކުރި ދަރިކޮޅުގެ އެހެން ވަކިވަކިން އަޅުގަނޑުމެން ދިރާސާކޮށްލީ ވަރަށް ރީތި މަންޒަރެއް ފެންނާނެ. މިސާލަކަށް ހިލާލީ ދަރިކޮޅަކީ އެންމެ ހަލަބޮލި، އެންމެ އަޅުގަނޑުމެންނަށް ގައުމަށް އެންމެ ގިނަ ގެއްލުންތަކެއް ވީ ދަރިކޮޅު. ރަސްކަން ގާތްގަނޑަކަށް 170 ވަރަކަށް އަހަރު އެ ދަރިކޮޅުގެ ރަސްރަސްކަލުން ރަސްކަން ކޮށްފަވޭ. ދެން އެއަށްފަހުގަ ރަސްކަން ލިބެނީ އުތީމު ދަރިކޮޅަށް. އުތީމު ދަރިކޮޅަކީ ދިވެހި ގައުމަށް އެންމެ ފައިދާ ހުރި ވެރިކަމެއް ކޮށް، ގައުމު އާރާސްތުވެ، ގައުމަށް އެ ދަރިކޮޅުގެ ކޮންމެ ރަސްކަލެއްގެ ފަރާތުން ގައުމަށް ވަރަށް ފައިދާ ކުރެވުނީ ކަންތައްތަކެއް ހިނގާދިޔަ ރަސްކަމެއް. ދެން އެންމެ ފަހުން އޮތް ރަސްކަމަކީ އަޅުގަނޑުމެންގެ މި ޒަމާނުގެ ތާރީހުގެ ތެރެއަށް ވަންނަ ދަރިކޮޅު، އެއީ ހުރާ ދަރިކޮޅު. ހުރާ ދަރިކޮޅުގެ ތެރެއިން އައިސް ޖުމްހޫރީ ނިޒާމަށް ވަންނަ އިރުވެސް އެ މުހައްމަދު އަމީނަކީ ވެސް ހުރާ ދަރިކޮޅަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް، އަބްދުލް މަޖީދަކީ ވެސް، މުހައްމަދު ފަރީދަކީ ވެސް ހުރާ ދަރިކޮޅު. އެހެންވީމަ މި ރަސްކަން މުހައްމަދު ފަރީދަކީ އެންމެ ފަހުން ހުންނެވި ރަސްގެފާނު. އެއަށް ފަހުގަ ދިވެހިރާއްޖޭގެ ދެވަނަ ޖުމްހޫރިއްޔާ ފެށުނީ. އެހެންވީމަ ރަސްކަމުގެ ތެރެއިން އަޅުގަނޑުގެ ރާއްޖޭގެ ހުރިހާ ކަމެއްގެ ބިންގާ އެޅިފަ މިއޮތީ. ދެން އެ ބިންގާ މިހާރު އާރާސްތުވެ އިތުރަށް ތަރައްގީވަމުން ދަނީ. އާދެ. އެހެންމާ މި ރާއްޖެއަށް މިއާ ކުރިއެރުންތައް ނުވަތަ ރާއްޖޭގެ ރައްޔިތުންނަށް މި އާ ވިސްނުމާ ދެއްތޯ އަދި މި ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވި ބަދަލުވުން ވެސް އޭގެ ޒާތުގަ ހަމަ ރަސްކަމާ އެބަ ގުޅޭ. އެހެންނޫންތޯ؟ ފަހުން ތި ވިދާޅުވި ގޮތަށް މި މުހައްމަދު އަމީން ވެސް މި ނިސްބަތްވެވަޑައިގަންނަވަނީ މި ހުރާ ދަރިކޮޅަށް. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އެ ބޭފުޅުން ވެސް އޭރުގަ ނިންމެވީ ދެން ޖުމްހޫރިއްޔަތަކަށް ދާން ވެއްޖެ ކަމަށް. އެހެންނޫންތޯ؟ ޖުމްހޫރީ ވެރިކަމަކަށް ބަދަލުވާން ވެއްޖެ ކަމަށް. އެހެންމާ ޖުމްލަ ގޮތެއްގަ މި ރަސްކަން ކުރެއްވިޔަސް ވެސް އަދި ފަހުން ޖުމްހޫރީ ވެރިކަމެއްގެ ތެރެއިން ވިޔަސް މިއިން ކޮންމެ މި ދަރިކޮޅަކުން ވިޔަސް ވެސް ނުވަތަ ކޮންމެ މި ދުވަސްވަރެއްގަ ވެސް އަޅުގަނޑުމެންގެ ގައުމަށް ހެޔޮ އެދިފަ ވާ ކަން މި ނިސްބަތުން ދަންނަވާ ކަމަށް ވެއްޖެ ހަމަ ބޮޑު. އެހެންނޫންތޯ؟ ގައުމުގެ ކުރިއެރުމަށް ގައުމުގެ މަސްލަހަތަށް މަސައްކަތްކޮށްފަ ހުރި މިންވަރު ބޮޑު. އެހެންނޫންތޯ؟ ވަރަށް މަދު ރަސްކަލެއް ނޫނިޔާ ގައުމަށް ހަމަ ވަރަށް ވަފާތެރި ގައުމާގެން. މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ މި ފަސް އިން އަތުގެ އިނގިލިތަކަށް ވުރެސް މަދު އަޅުގަނޑުމެންނަށް މި ގައުމަށް ބީރައްޓެހި ވިސްނުންތަކެއް ގެނައި. މިސާލަކަށް ނުވަވަނަ ހަސަން ރަސްގެފާނު އަޅުގަނޑުމެންނަކަށް އެހާ ރަނގަޅެއް ނުވި. އެ ރަސްގެފާނުގެ ސަބަބުން ޕޯޗުގީޒުގެ ދަށަށް އަޅުގަނޑުމެން ދިޔައީ. ދެން އަޅުގަނޑުމެންގެ މި ދިވެހި ވަކި ވަކި ފަރުދުންގެ ސަބަބުން ދިވެހި ގައުމަށް ގެއްލުންތަކެއް ވެއްޖެ. އެހެން ނަމަވެސް، ޖުމްލަ ގޮތެއް ރަސްރަސްކަލުންގެ ފަރާތުން ހަމަ ލިބިފަ ހުރި ތަރައްގީއާ ކުރިއެރުމޭ އަޅުގަނޑު ދަންނަވާނީ. އެ ރަސްކަމެއް ރަނގަޅަށް އަޅުގަނޑުމެން އެނަލައިޒް ކޮށްލާއިރުގަ އެކަން ފެނިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު ދީދީ އަޅުމެންނަށް ތި ހިއްސާކުރެއްވި މުހިންމު މައުލޫމާތުކޮޅަށްޓަކާ އަދި މި ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ރާއްޖޭގަ މި ތާރީހުގަ ރަސްކަން ކުރެވިގެން އައި ގޮތާ މިއާ ބަދަލު ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިންޓަވިއުގައި ވެސް ފާހަގަވެގެން ދިޔަ ގޮތަށް ދިވެހިރާއްޖޭގެ ރަސްކަން ކުރެއްވި ރަހުންނާ ރަނިން ނިސްބަތްވެވަޑައިގަންނަވާ ދަރިކޮޅުތަކެއް އެބަވޭ. މީގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ މެދުގަ ވަރަށް މަޝްހޫރު ދަރިކޮޅުތަކެއް އެބަވޭ. އެގޮތުން ދިޔަމިގިލި ދަރިކޮޅު، ހުރާގެ ދަރިކޮޅު، އުތީމުގެ ދަރިކޮޅު، އަދި މީގެ އިތުރަށް މި ތީމުގެ ދަރިކޮޅަކީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ދަރިކޮޅުތަކެއް. މީގެ ތެރެއިން އަޅުމެން މި ރިޕޯޓުގަ ބަލާލަން މިއުޅެނީ ހުރާގެ ދަރިކޮޅުގެ މައްޗަށް. ސަބަބަކީ އެއީ އެންމެ ފަހުން ދިވެހި ރާއްޖޭގަ ރަސްކަން ކުރެއްވި ދަރިކޮޅު ކަމަށް ވާތީވެ. ތާރީޚީ ފަތްފުށްތަކުން ސާބިތު ކުރެވިފައިވާ ގޮތުގަ، އީސާގެފާނު ދުނިޔެއަށް ވަޑައިގެންނެވުމުގެ ވެސް ކުރިން ދިވެހީންގެ އަމިއްލަ ވެރިކަމެއް ވަނީ ބިނާކުރެވިފަ. އަދި ދިވެހިރާއްޖޭގަ ވިރާސީ ރަސްކަމެއް ޤާއިމު ކުރެވިފައިވަނީ މީގެ 2300 އަހަރު ކުރިން ކަމުގަވެސް ތާރީޚީ ޢިލްމުވެރިން ވިދާޅުވޭ. މީލާދީން 1153 ވަނަ އަހަރު ރާއްޖެ އިސްލާމްވުމާ، މީލާދީން 1968 ވަނަ އަހަރު ދިވެހިރާއްޖެ ދެވަނަ ފަހަރަށް ޖުމްހޫރިއްޔަތަށް ބަދަލުވުމާ ދެމެދުގަ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުންގެ ނަންތައް އެނގެން އޮތް ނަމަވެސް، މީލާދުގެ ކުރިން 300 ބީސީން ފެށިގެން، މީލާދީން 1100 ވަނަ އަހަރާ ހަމަޔަށް ރާއްޖޭގެ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުން އެނގޭކަށް ނެތް. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ ޤަދީމީ ތާރީޚުގެ ރަސްރަސްކަލުންނާ އެ ރަސްރަސްކަލުންގެ ޚިދުމަތްތައް ފެންނާކަށް ނެތް. ދިވެހި ތާރީޚުން އެނގޭ ގޮތުގަ ދިވެހިރާއްޖޭގަ ހިނގަމުން އައިސްފަވަނީ ވިރާސީ ރަސްކަމެއް. މިގޮތުން ތާރީޚުން ފެންނާން އޮތް ދިވެހިރާއްޖޭގެ ވިރާސީ ރަސްކަން ބެހެނީ ހަތް ދަރިކޮޅަކަށް. އެއީ، ތީމުގޭ ދަރިކޮޅު، އުމަރުވީރު ދަރިކޮޅު، ހިލާލީ ދަރިކޮޅު، އުތީމު ދަރިކޮޅު، އިސްދޫ ދަރިކޮޅު، ދިޔަމިގިލީ ދަރިކޮޅު، ހުރާގޭ ދަރިކޮޅު. ދިވެހި ރަސްކަމުގެ ދަރިކޮޅުތަކަށް ބަލާއިރު، އެންމެ ދިގު ރަސްކަމަކީ އައްސުލްޠާން ޙަސަނުން ހިލާލީއާ ހަމައިން ފެށިގެން އައި ހިލާލީ ދަރިކޮޅުގެ ރަސްކަން. މި ދަރިކޮޅުގެ ރަސްކަން މީލާދީން 1368ކުން ފެށިގެން، މީލާދީން 1558ކާ ހަމަޔަށް ދެމިގެން ދިޔަ. އެހެން ނަމަވެސް، މި ދަރިކޮޅުގެ ރަސްކަމަކީ، ރަސްކަމުގެ ކޮއެލު ތެރޭގަ ހަމަނުޖެހުންތައް ބޮޑު، އަވަސް އަވަހަށް ރަސްކަން ބަދަލުވަމުން ދިޔަ ދަރިކޮޅެއް. މިގޮތުން ތަޚުތު އަތުލެއްވުމަށްޓަކާ ރަސްރަސްކަލުން ޝަހީދު ކުރެވުމުގެ ޢަމަލުތައްވެސް މި ދަރިކޮޅުގެ ތެރޭގަ ހިނގާފައިވޭ. މި ދަރިކޮޅުގެ 29 ބޭފުޅުން ރަސްކަން ކުރައްވާފައިވާއިރު، މި ދަރިކޮޅުގެ ރަސްކަމުގަ ދިވެހި ރާއްޖެއަށް ބޭރުގެ ފަރާތްތަކުގެ ނުފޫޒުތައް ފޯރާފައިވޭ. މިގޮތުން ތާރީޚުން އެނގޭ ގޮތުގަ ދިވެހި ރާއްޖެއަށް ފުރަތަމަ ފަހަރަށް ސީނު ކަރައިގެ ނުފޫޒު ފޯރާ، ދިވެހި ދައުލަތުން ސީނު ކަރަޔަށް ޖިޒީ ފޮނުވަން ފެށީ ހިލާލީ ދަރިކޮޅުގެ އައްސުލްޠާން ޔޫސުފް ދެވަނައިގެ ރަސްކަމުގަ. ދިވެހި ރަސްކަމުގެ ދަރިކޮޅުތަކުގެ ތެރެއިން އެންމެ ޚިދުމަތްތެރި ދަރިކޮޅަކީ އުތީމު ދަރިކޮޅު. މި ދަރިކޮޅުގެ އަށް ރަސްކަލުން ތަޚުތުގަ ރެނދަލި ކުރެއްވިއިރު، އެ ރަސްރަސްކަލުންގެ ޒަމާނުގަ ދީނީ ގޮތުންނާ، އުމްރާނީ ގޮތުންނާ، އަދަބިއްޔާތާ، ލިޔުންތެރިކަމުގެ ރޮނގުން ދިވެހި ރާއްޖެއަށް ކުރިއެރުންތައް ލިބިގެން ދިޔަ. އުތީމު ދަރިކޮޅުގެ ރަސްކަން ފެށެނީ، ދިވެހި ރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުން މިނިވަން ކުރެއްވި ޣާޒީ ބަންޑާރައިން ސުލްޠާން ޣާޒީ މުޙައްމަދު ތަކުރުފާނުގެ ރަސްކަމާ ހަމައަށް. އަޅުމެން އުއްމީދު ކުރަން މި ޕްރޮގްރާމުގެ އަލީގަ ތިބޭފުޅުންނަށް ދިވެހިރާއްޖޭގެ ރަސްކަން ކުރެއްވި ބޭބޭފުޅުންގެ މައުލޫމާތުތައް ނުވަތަ ދިވެހިރާއްޖެ މި ރަސްކަމަކުން ޖުމްހޫރިއްޔަތަށް ބަދަލުވުމާ މި ދޭތެރޭގަ ހިނގާދިޔަ ކަންތައްތަކާ އަދި ދަރިކޮޅުތަކުގެ ވާހަކަތައް އެނގިގެން ދިޔަކަމަށް. އަދި ހަމައެއާއެކީގަ އެ ބޭބޭފުޅުންގެ ރަސްކަމުގަ ދިވެހިރާއްޖެއަށް ކޮށްދެއްވާފައިވާ ހިދުމަތްތައް ނުވަތަ ކުރައްވާފަ ހުރި މަސައްކަތްތައް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އެބަޖެހޭ. މަދު ބޭފުޅަކު ނޫނިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ދިވެހިރާއްޖެ ރަނގަޅު ގޮތް ވުމަށްޓަކާ، ދިވެހިރާއްޖެ ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރައްވާފައިވާކަން އަޅުމެންނަށް މި ތާރީހީ މައުލޫމާތުތަކުން އެނގިގެންދޭ. އެހެންކަމުން މިއަދުވެސް، މިއަދު އަޅުގަނޑުމެން ރަސްކަމެއް ނޫން ކުރަމުން މިދަނީ. އެހެންނަމަވެސް ޖުމްހޫރީ ވެރިކަމެއްގެ ތެރެއިން ސިޔާސީ ޕާޓީތައް އުފެދި، ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެރިކަން ނުވަތަ މި ވެރިކަމުގެ ނިޒާމަކަށް ބަދަލުވެގެން ދާއިރުގަ ވެސް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭންޖެހެނީ މި ގައުމަށް، މި ގައުމުގެ މުސްތަޤްބަލަށް، މި ގައުމުގެ ކުރިއެރުމަށް، މި ގައުމުގެ ތަރައްގީއަށް. ވަކިވަކި މީހުންގެ، ވަކިވަކި ފަރުދުންގެ ނުވަތަ ޖަމާއަތްތަކުގެ ވިސްނުންތަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެންމެން ވެސް އިސްކުރަންވީ މި ގައުމު، ދިވެހި ރާއްޖެ. އަޅުގަނޑުމެން މި ދިވެހި ރާއްޖެ މާދަމާގެ މުސްތަޤްބަލާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ކުޑަކުދިންނާ ޒުވާނުންނާ ހަމަޔަށް ގެންގޮސްދިނުމަށްޓަކާ ނުވަތަ މުސްތަޤްބަލަށް ގެންގޮސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޒިންމާ ވަރަށްވެސް ބޮޑު. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޖުމްހޫރީ ދުވަސް އަޅުގަނޑުމެން ފާހަގަ ކުރަމުން ދާއިރުގަ ކުރިއަށް އޮތް އަހަރުތަކަށް އަޅުގަނޑުމެންގެ ގައުމާ ދޭތެރޭގަ އިތުރަށް ވިސްނާލެވި، އިތުރަށް ކުރިއެރުން ހޯދޭނެ ފަދަ ވިސްނުންތަކެއް ގެނުވި ޖުމްހޫރީ ދުވަހަކަށް މި ދުވަސްވެސް ވެގެން ދާނެ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.